สบายดี สวัสดีครับ นะครับ วันนี้บ่าวเสงพาพี่น้องมาส่งการ์ดเชิญงานแต่ง มื้อนี้ก็มีโอกาสเนาะ มาส่งการ์ดเชิญงานแต่งเด้อนะครับ มื้อนี้เป็นช่วงหัวค่ำเนาะ ประมาณทุ่มกว่าๆ นะครับ นี่ก็เป็นฝ่ายเจ้าบ่าวเจ้าสาวเนาะ บ่าวเสงค่อนข้างที่จะฟ้าวธุระปะปังพี่น้อง เพราะว่าค่ำๆ อากาศก็หนาวหนาวพี่น้องเอ้ย นะครับ เป็นประตูเข้าเนาะ ประตูเข้านะครับ ประตูโขงนั่นเองนะครับ มาฮอดก็มีพิธี เพิ่นก็ต้อนรับแขกทุกๆ ท่านนะครับ ต้องยกก่อนเด้อนะพี่น้อง เป็นฮีตเป็นคองเนาะ ฮีตเป็นคอง กินก่อนจะเข้าในงานนะครับ บ่าวเสงก็ยกไปจอกหนึ่งเนาะ เพราะมาคนเดียวพี่น้อง ไปคนเดียวก่อน ตอนนี้ก็ทุ่มกว่าๆ เนาะ แขกมันเข้ามาอยู่ บ่าวเสงก็ฟ้าวนะครับ ฟ้าวนะครับ มาก่อนแขกมันได้หลายอยู่นะครับ ของกินเฮาก็ประมาณนี้เนาะ ก็ประมาณนี้นะครับ หลากหลายเมนู มีแต่แนวแซ่บๆ แล้วก็เป็นน้ำเป็นหยังก็มีประมาณนี้แหละพี่น้องนะครับ นะ แล้วก็มีเฝอก็นำเด้อพี่น้อง เฝอก็มีนะครับ แต่ว่าเฝอนี่เพิ่นแต่งอยู่ทางหลังบ้านเนาะ ทางหลังบ้านพู้นละ ข้างเวทีพี่น้อง ข้างๆ พู้นละ ตอนนี้คนยังบ่ทันมาอยู่นะครับ บ่าวเสงก็มาก่อนเนาะ มาก่อนนะ คนยังบ่หลายนะครับ มื้อนี้บ่าวเสงก็อยู่แป๊บหนึ่งนะครับ ผ่านไปชั่วโมงหนึ่งพี่น้อง คนเข้ามาเต็มอะญะนะครับ แล้วก็เป็นแขกผู้ที่มาในงานนะครับ อยู่โต๊ะที่บ่าวเสงนั่งเนาะนะครับ เพิ่นจะมาสองโต๊ะมาจุใส่เดียว เพราะว่าหมู่เพื่อนหลายนะครับ หมู่เพื่อนหลายเอามาโต๊ะมาจุใส่เดียวเลยนะครับ หลายคนจั่งม่วนเนาะพี่น้องเนาะ ก็ประมาณทุ่มกว่าๆ 7 โมงกว่าๆ ยามมื้อแลงพี่น้อง เพิ่นก็เริ่มมีโฆษกขึ้นไปเวทีประกาศแล้วเด้อพี่น้อง อีกแป๊บหนึ่งบ่าวเสงสิพาพี่น้องไปเบิ่งว่าเพิ่นเฮ็ดหยังแหน่เนาะนะครับ ตอนนี้ม่วนซื่นฮู้แซว ทักทายพูดคุยต่างๆ นานากับพี่กับน้องนะครับ นะ อันนี้ก็เป็นข้าวเปียกเนาะ ข้าวเปียก เป็นเฝอพี่น้อง เป็นเฝอเด้อ เป็นเฝอนะครับ เฝอเส้นเล็ก เป็นเฝอเส้นเล็กนะครับ แล้วก็มีส้มเขียวหวานนะครับ ตอนนี้อิ่มแล้วล่ะพี่น้อง นะ อิ่มแล้วล่ะเนาะ แล้วก็ลาบมันอิ่มหมดแล้วนะครับ ก็เลยสิกลับบ้านเลย ฟ้าวถ่ายให้พี่น้องเบิ่งนะครับ มีส้มเขียวหวานนำ เพราะว่าเจ้าของ ฝ่ายเจ้าบ่าวเพิ่นนี่มีสวนส้มเด้อพี่น้อง เพิ่นเลยเอามาแพ็คใส่ในโต๊ะให้แขกผู้ที่มาในงานได้ชิมกันนะครับ นะ แขกก็มาหลายแล้ว ถือว่าใกล้สิเต็มโต๊ะแล้วเนาะ ใกล้สิเต็มโต๊ะแล้ว ใกล้เต็มโต๊ะแล้วนะครับ บางคนก็ยังกำลังรับประทานอาหาร บางคนก็ซุ่มแซวเลาะตามจอกเนาะ หาหมู่หาเพื่อนนะครับ ที่ว่ามาในงาน มางานนะครับ มาทางหน้างานนะครับ หน้าเวทีนะครับ อันนี้ก็เป็นพี่น้องญาติทั้งพ่อทั้งแม่ทั้งฝ่ายหญิงและฝ่ายชายของเจ้าบ่าวเพิ่นเนาะ นะ อันนี้ก็เป็นเจ้าบ่าวเจ้าสาวเด้อนะครับ นะ เจ้าบ่าวก็หล่อๆ เจ้าสาวก็งามๆ พี่น้องเอ้ย ขวามือเป็นฝ่ายญาติฝ่ายหญิงนะครับ ซ้ายมือเป็นญาติฝ่ายผู้ชายนะครับ โอ้ย ญาติพี่น้องเพิ่นหลายพี่น้องนะครับ เต็มหน้าเวทีนะครับ นะครับ เพิ่นกำลังจัดสรรอยู่เด้พี่น้องเอ้ย เต็มหน้าเวที ถ่ายรูปเป็นที่ระลึกเนาะ เป็นที่ระลึกกันนะครับ ว่าลูกหลาน ลูกเขยหลานเขย หลานชายหลานสาวได้เข้าสู่พิธีวิวาห์งานแต่งเนาะ สร้างครอบครัวใหม่นะครับ เพิ่นก็เลยมาถ่ายรูปเป็นที่ระลึก ข้างบนก็มีโฆษกนะครับ โฆษกประกาศนำเด้อนะครับ บ่าวเสงก็บ่อนุญาตให้ออกเสียงได้เนาะ นะครับนะ หลังจากประกาศแล้วเพิ่นก็ตบมือชมเชยนะ แสดงความยินดีเจ้าบ่าวเจ้าสาวเพิ่น แล้วก็เปิดฟ้อนเพลงปฐมฤกษ์นะครับ สำหรับคนลาวเฮาเนาะ ถ้าแม่นงานแต่งนี่แม่นว่ารอบพิเศษนะครับ ฮอบพิเศษเลย จัดให้เจ้าบ่าวเจ้าสาวผู้สร้างครอบครัวใหม่นะครับ ฟ้อนกันสองคนจนจบเพลงหนึ่งพู้นละนะครับ ว่าเสียงก็เสียดายเนาะ อยากเอาเสียงให้พี่ให้น้องได้ฟังนำ แต่ว่าบ่สามารถเอามาให้ฟังนำได้เนาะ มาเสียงก็เลยพากย์นำหลัง แล้วก็เบิ่งภาพเอาเด้อพี่น้อง เบิ่งภาพเอาเนาะนะครับ จังหวะเพิ่นก็ เพลงก็แม่นเพลงที่มงคลเนาะ เพิ่นที่บ้านเฮาเนาะ คนลาวเฮาจะใช้เพลงนี้แหละนะครับ ที่ว่าเจ้าบ่าวเจ้าสาวเพิ่นสร้างครอบครัวใหม่ แล้วก็จัดเป็นฮอบทำอิฐ ฮอบแรกเนาะ รำวงอันแรกนะครับ อวยพรให้เจ้าบ่าวเจ้าสาวเพิ่นนะครับ กำลังเกี่ยวกันอยู่พี่น้อง กำลังเกี่ยวกันอยู่นะครับ เจ้าบ่าวก็หล่อหล่อ เจ้าสาวก็งามพี่น้อง เอานะครับ เพิ่นก็ เจ้าบ่าวเจ้าสาวเพิ่นเกี่ยวจนว่าสุดเพลงหนึ่งพู้นล่ะพี่น้องนะครับ ฟ้อนเกี่ยวกันอย่างสวยงามนะครับ ชุดเจ้าสาวก็งามงามพี่น้อง เจ้าบ่าวก็พายถุงนำนะครับ เกี่ยวไปนำนะครับ หลังจากจบเพลงแล้วเพิ่นก็จัดให้ฝ่ายญาติทั้งฝ่ายหญิงและฝ่ายชาย แล้วก็เต้นนะครับ ฟ้อนจังหวะรำวงคือเก่าพี่น้อง จังหวะรำวงคือเก่าเนาะ อากาศหนาวพี่น้อง ตอนนี้มาย้อนหน่อยหนึ่งให้อบอุ่นร่างกายก่อนนะครับนะ ผู้ที่ฟ้อนจั่งใดก็บ่ว่ากันเนาะ จังหวะรำวงซ่าๆ นะครับ เตี้ยลง เตี้ยลง สารวันเตี้ยลงพี่น้องเนาะ เอา เตี้ยลงแล้วก็ลุกขึ้นฟ้อนต่อได้พี่น้องนะ แต่ว่าบ่ได้เอาเสียงออกมา เพราะเสียงก็เห็นเพิ่นฟ้อนก็นึกภาพออกเนาะ อันนี้ก็เป็นหลังเวทีพี่น้อง คีย์บอร์ดก็บ่ธรรมดาพี่น้อง ยาวอย่างเดียวนะ โอ้ย มันขนาด มือคีย์บอร์ดเฮางานนี้พี่น้องนะครับ ทั้งหน้าและทั้งหลังเด้นะ เอา งานนี้ถือว่าม่วนหลายพี่น้อง ม่วนหลายเนาะ ม่วนหลาย แต่ว่าบ่าวเซ็งก็บ่ได้อยู่โดนเนาะ เพราะว่าจังหวะที่โจ๊ะๆ บ่าวเซ็งก็กลับบ้านแล้วเนาะ อันนี้เป็นฮอบต้นๆ นะ จะเป็นอันญาติทางฝ่ายหญิงฝ่ายชายมาฟ้อนจังหวะรำวงนะครับ หลังจากนั้นก็แขกผู้ที่มาในงานมาผสมผสานเข้ามาม่วนมาซื่นมาฟ้อนนำกันเลยนะครับเนาะ ตอนนี้เอาผู้เฒ่าผู้แก่ฟ้อนให้เบิ่งก่อนเด้อนะครับ นี่ก็เป็นนักร้องเนาะ นักร้องประจำวงดนตรีงานนี้นะครับ สาวก็สาวงามงามนะ มือคีย์บอร์ดเฮาก็ โอ้ย มันขนาดพี่น้อง เอา พี่น้อง หลังจากฟ้อนรำวงแล้วพี่น้องเนาะ ก็เตี้ยลง เตี้ยลงพี่น้อง บัดนี้บ่าวเซ็งก็ถือว่ามาไกลเนาะ มาไกลสมควรแล้วเนาะ บ่าวเซ็งขออนุญาตลงก่อนเด้อ พบกันใหม่คลิปหน้าครับ